హలో, వెల్కమ్ టు మై ఛానల్. ఈరోజు కాలీఫ్లవర్ ఫ్రై ఎలా తయారు చేసుకోవాలో చూద్దామండి. నేను పొయ్యి మీద ఒక పాండి పెట్టి అందులో కొద్దిగా నూనె వేసి కొద్దిగా జీలకర్ర కొద్దిగా ఆవాలు వేసుకున్నాను. అవి కొద్దిగా చిట్టపట్టలాడేదాకా ఉంచుకొని అందులో కొద్దిగా కరివేపాకు వేసుకుంటున్నానండి. తర్వాత ఇందులో కొద్దిగా పచ్చిమిర్చి కట్ చేసుకొని వేసుకుంటున్నాను. పచ్చిమిర్చి కూడా కొద్దిగా ఫ్రై అయ్యేలాగా చేసుకున్న తర్వాత ఇందులో నేను కొద్దిగా పసుపు వేసుకుంటున్నాను. తర్వాత ఒక 2 ఉల్లిపాయలు తీసుకొని సన్నగా తరుక్కొని దీనిలో వేసుకుంటున్నాను. ఇవి కొద్దిగా ఫ్రై చేసుకోవాలి. సరిపడంత ఉప్పు కూడా వేసుకుంటున్నాను. ఉప్పు వేయటం వల్ల ఉల్లిపాయలు తొందరగా ఉడుకుతాయండి. కొద్దిగా లైట్గా ఫ్రై అయితే సరిపోతుందండి. తర్వాత ఇందులో కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్ వేసుకుంటున్నాను. ఈ అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయేదాకా కొద్దిగా కుక్ చేసుకోవాలి. ఇక్కడ మా అబ్బాయి లెటర్స్ అడుగుతుంటే చెప్తున్నానండి. ఈ కలర్ వచ్చిందాక సరిపోతుందండి. తర్వాత ఇందులో కాలీఫ్లవర్ వేసుకోవాలి. కాలీఫ్లవర్ని ముందుగానే చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని తర్వాత గోరువెచ్చని నీళ్ళల్లో ఈ కాలీఫ్లవర్ ముక్కలను వేసి ఒక 5 to 10 minutes ఉంచేసేయండి. ఎందుకంటే కాలీఫ్లవర్లో ఏదైనా పురుగు అలాంటివి ఉంటాయి కదా, అవి ఏమీ రాకుండా ఉంటాయి. తర్వాత ఈ కాలీఫ్లవర్ వేసుకున్న తర్వాత కొద్దిగా సాల్ట్ కూడా వేసుకొని కొద్దిగా ఇలా కలుపుకోవాలి, మొత్తం కలిసేలాగా. సిమ్లో పెట్టుకొని ఇలా మూత పెట్టుకొని ఒక 5 to 10 minutes స్లో ఫ్లేమ్లో కుక్ చేసుకోవాలి. అప్పుడప్పుడు మధ్యలో ఇలా కలదిప్పుకోండి. ఇలా కొద్దిసేపు అయినాక కుక్ అయిందండి. ఇందులో నేను కొద్దిగా ధనియాల పొడి, కొద్దిగా గరం మసాలా పొడి, రెండు వేసుకున్న తర్వాత ఒకసారి మళ్ళీ కూర మొత్తాన్ని కలదిప్పుకుంటున్నాను. మీకు ముక్క ఉడికిందో లేదో టెస్ట్ చేస్తే ఇలా ప్రెస్ చేసినప్పుడు మనకి ముక్క వెంటనే కట్ అయిపోయిద్దండి. అలా అయిపోతే కర్రీ అయిపోయినట్టే. లాస్ట్లో దీని మీద కొత్తిమీర వేసుకుంటున్నాను. ఇంతే అండి, కాలీఫ్లవర్ చేయటం చాలా ఈజీ. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవటం మాత్రం మర్చిపోకండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.